สวัสดีจ้าพี่น้อง วันนี้หล่าสิพาพี่น้องมาตำกุ้งสดนะพี่น้องจ้า นี่ พี่น้องจ้า เบิ่งกุ้งนี่ล่ะ คือแบบว่าใหญ่มาก โลนึงจ้ะพี่น้องจ้า ล้างทำความสะอาดผ้าเช็ดหลังมาอย่างดีจ้ะพี่น้องจ้า มา ก่อนอื่นนะ เฮาต้องสับมะละกอก่อนจ้ะ เป็นไดน้อพี่น้องป้องปาย สำบายดีกันบ่จ้ะ อีหล่ากะสำบายดี กินแซ่บกินนัวจ้ะ แต่ว่าฮ้อนฮ้อนพี่น้อง บางคนเพิ่นกะเพิ่งเข้ามาใหม่เนาะจ้ะ บางคนเพิ่นกะบ่ได้เบิ่งทุกคลิปเนาะพี่น้องเนาะ ก็เลยต้องตำให้พี่น้องเบิ่ง การตำบักหุ่งมันกะบ่ได้มีสูตรตายตัวดอกจ้ะ มักแบบใดเฮาก็ใส่แบบนั้นล่ะ มาพี่น้อง นี่เฮาฝานบักหุ่งเสร็จเรียบร้อยแล้วจ้ะ บัดทีนี้เดี๋ยวอีหล่าสิพาพี่น้องมาตำจ้ะ อันดับแรกเลยเนาะ เฮาใส่กระเทียมจ้ะ ถ้าผู้ใดบ่มักกระเทียมก็บ่ต้องใส่เด้อพี่น้องเด้อ ใส่กระเทียมแล้วต้องกินเลย มันถึงจะไม่จืด พริกแห้งจ้ะ ใส่บักนาวพี่น้อง บักนาวแป้น มะนาวสด หอมห่วยๆ จ้ะ เขือเทศ ใส่ไปหลายๆ พี่น้อง ใส่เครื่องมันต้องค่อยแซ่บ น้ำตาลต้มพี่น้อง เน้นน้ำไม่เน้นหวานมาก ใส่ผงนัวพี่น้อง ขาดบ่ได้เลย นางเอกของเฮาจ้ะ น้ำปลาร้าเทพธิดาพี่น้อง อีหล่าพากินนี่ใส่สองสูตรเด้อ ฝาขาวและฝาเหลืองจ้ะ ฝาเหลืองประมาณจัก 1 ทัพพีก็พอพี่น้อง ขาวสูตรเข้มข้น 1 ช้อนโต๊ะ ยั่วให้มันเข้ากัน พี่น้อง สีสัน ซิมรสเบิ่งจ้ะ สุดยอดความนัวเลยพี่น้อง เทิงนัวเทิงเผ็ด หยุมเส้นบักหุ่งใส่จ้ะ พี่น้องเห็นบ่ บ่พอเด้อพี่น้องเด้อ นี่ ใส่ไปเลยจ้ะ กุ้ง เรื่องกินไว้ใจอีหล่าได้เด้อจ้า สวัสดีจ้าพี่น้องป้องปายสุขุสุคน สวัสดีรอบสองเป็นทางการเด้อพี่น้องเด้อ มื้อนี้หล่าพากินพาพี่น้องมากินส้มตำกุ้งสดนะพี่น้องจ้า กุ้งแบบว่าเน้นๆ ย้ำๆ เลยจ้า ผักเครื่องเคียงมีเฮากะมีผักชีลาว ต้นหอม คะน้าสด ผักขา แรดิช แล้วกะเส้นข้าวปุ้นศรีสยามนะพี่น้องเนาะ แล้วกะมีกุ้งสดนำพี่น้อง มาเด้อจ้าเด้อ เป็นกำลังใจให้หล่าพากินในการกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่าลืมกดกระดิ่งเด้อพี่น้องเด้อ แซ่บคักขนาด เผ็ดสะใจอีหลีจ้ะ คึดอยากกินแม่จ้ะพี่น้อง เผ็ด กุ้งหวาน ตัวใหญ่กรอบมาก นั่งกินอยู่บ้านคือเก่าจ้ะ ประมาณ 4 โมงแลง แดดก็ยังมาอยู่จ้ะ ชะอมสดพี่น้อง แซ่บๆ ไปนำกันจ้ะ แซ่บแฮง ตำกุ้งสดพี่น้อง มันต้องรสจัดๆ จังซี้ล่ะ มันค่อยสะใจจ้ะ อ่ะ คนละคำสองคำเด้อพี่น้องเด้อ แซ่บ มาเด้อพี่น้องทางยูทูบ แล้วกะพี่น้องทางแฟนเพจ มากินนำกันจ้ะ ยั่วกัน ผู้ใดมักกินเมนูตำ เมนูกุ้งก็มาทางนี้ ผักบุ้งอ่อนจ้ะ เบิ่งว่ามันจะ มันสิแซ่บบ่ มันสิหืนบ่ เลิศอยู่ สดมากอะ สดละโตใหญ่พี่น้อง ข้าวปุ้นศรีสยามจ้ะ เหนียวนุ่ม ต้มไว้ ปุ้มเข้าปาก มาเด้อพี่น้อง มาเด้อ แบบว่าเผ็ดมาก ตำกุ้งสดพี่น้อง มันต้องรสจัดๆ จังซี้แหละ มันค่อยสะใจจ้ะ สะท้านความเผ็ดเลย ตำละเอียดหลาย แซ่บ เนื้อแตกเลย แตกฮ้อนแล้วพ่อแตกเผ็ดไปที่นี่ สะใจหลาย แซ่บพี่น้อง เทิงแซ่บ เทิงเผ็ด เทิงนัว แนะนำเด้อพี่น้องเด้อ ผู้ใดทันได้เคยลอง น้ำปลาร้าเทพธิดาพี่น้องจ๋า สองสูตรนี่ ฝาขาวและฝาเหลือง ฝาขาวเข้มข้น ฝาเหลืองหน่วงนวลนะพี่น้องจ๋า แพ็คคู่นี้เพียง 100 บาทเท่านั้น ถ้าผู้ใดสนใจนะ ลองเอาไปตำเบิ่งพี่น้อง ตำบ่เป็น ตำจั่งใดก็ตำบ่แซ่บ แนะนำเลย เอาแพ็คคู่นี้ไป ตำจั่งใดก็ตำแซ่บ ตำบ่เป็นแฮ่งแซ่บแฮ่งนัวพี่น้องจ๋า ถ้าผู้ใดสนใจ อยากจะลองชิมแบบอีหล่าเด้อ อีหล่าจะตึงลิงก์ช่องทางการสั่งซื้อไว้อยู่ใต้คลิปจ้า เว้าไปข้อยก็เก่งปากพี่น้อง น้ำลายไหล เส้นมันบ่อยากให้กินจั่งใดบุนี่ แซ่บ กินจั่งใดก็บ่เบื่อพี่น้อง เมนูมัก คะน้าสดจ้ะ กุ้งกรอบ แช่น้ำแข็ง อื้อหือ ลองเด้อพี่น้องเด้อ เอาไปตำกินแบบที่อีหล่าว่า แซ่บ ครบเครื่อง นัว นี่จ้ะพี่น้องจ๊ะ สำหรับคลิปนี้นะ อีหล่ากะมากินตำบักหุ่งกับกุ้งสดแซ่บๆ นัวๆ ให้พี่น้องเบิ่ง เผ็ดลมหูออกอีหลีจ้ะคลิปนี้ สำหรับคลิปนี้อีหล่าพากินไปแล้ว สวัสดีจ้า